लाई फिर एक लग्जिश मस्ताना तेरे शहर में, फिर बनेंगे मस्जिदें मैखाना तेरे शहर में, आज फिर टूटेंगी तेरे घर की नाजुक खिड़कियाँ, आज फिर देखा गया दीवाना तेरे शहर में। जुर्म है तेरी गली से सर झुकाकर लौटना, कुफ्र है पथराव से घबराना तेरे शहर में। शहनामे लिख के हैं खंडरात की हर ईंट पर, हर जगह है दफन एक अफसाना तेरे शहर में। कुछ कनीज़ें जो हारिमे नाज में हैं बेयाब, मांगती हैं जानो दिल नजराना तेरे शहर में। नंगी सड़कों पर भटक कर देख, जब मरती है रात, रेंगता है हर तरफ वराना तेरे शहर में। মত্ত পদক্ষেপ আবার তোমার শহরে নিয়ে এলো আমাকে। মসজিদগুলো আর শুঁড়িখানা হবে আবার তোমার শহরে। আবার তোমার ঘরের নরম জানালা পড়বে ভেঙে, আবার এক পাগল দেখা দিয়েছে তোমার শহরে। মাথা নুইয়ে তোমার গলি থেকে পালানোটা হবে অপরাধ, তোমার শহরে ঢিল খাবার ভয় হবে বিধর্মিতা। ধ্বংসাবশেষের প্রতিটি ইঁটে লেখা আছে শাহনামা, সর্বত্র একটা গল্প চাপা পড়ে আছে তোমার শহরে। যে মেয়েরা তাদের প্রেমিকদের ঘরে ঢুকতে পেরেছে, মনে প্রাণে তারা এ শহর থেকে নজরানা চায়। যখন এই নগ্ন রাস্তায় রাত শেষ নিঃশ্বাস ফেলে, তখন লক্ষ্য করো কিভাবে নির্জনতা তোমার শহরে হানা দিচ্ছে। तुम परेशान ना हो, बाबे करम बा ना करो, और कुछ देर पुकारूंगा चला जाऊंगा। इसी कूचे में जहाँ चांद उगा करते हैं, शबे तारीख गुजारूंगा चला जाऊंगा। रास्ता भूल गया या यूं ही मंजिल में मेरी, कोई लाया है कि खुद आया हूँ मालूम नहीं। कहते हैं हुस्न की नजरें भी हंसी होती हैं, मैं भी कुछ लाया हूँ, क्या लाया हूँ मालूम नहीं। यूं तो जो कुछ था मेरे पास सब बेच आया, कहीं इनाम मिला और कहीं कीमत भी नहीं। कुछ तुम्हारे लिए आंखों में छुपा रखा है, देख लो और ना देखो तो शिकायत भी नहीं। एक तो इतनी हंसी, दूसरे ये आराइश, दो नज़र पड़ते हैं चेहरे पे ठहर जाती है। मुस्कुरा देती हो रम्मन भी अगर महफिल में, एक धनक टूट से सीनों में बिखर जाती है। गरम बोसों से तराशा हुआ नाजुक पैकर, जिसकी एक आंच से हर रूह पिघल जाती है। मैंने सोचा है तो सब सोचते होंगे शायद, प्यास इस तरह भी क्या सांचे में ढल जाती है। क्या कमी है जो करोगी मेरा नजराना कबूल, चाहने वाले बहुत चाह के अफसाने बहुत। एक ही रात सही गर्मी ये हंगामे इश्न, एक ही रात में जल मरते हैं परवाने बहुत। फिर भी एक रात में 100 तरह मुड़ आते हैं, काश तुमको कभी तन्हाई का एहसास ना हो। উপহার। চিন্তা করো না মোটে, করুণার দ্বারগুলো দিও না কো খুলে। মুহূর্ত মাত্রই শুধু ডাকবো তোমাকে, তারপর চলে যাব। গলিতে যেখানে চাঁদ ওঠে, অন্ধকার রাতটুকু কাটাবো সেখানে, তারপর চলে যাব। রাস্তা কি ভুলে গেছি, নাকি এই গন্তব্য আমার? আমাকে এনেছে কেউ, নাকি আমি নিজেই এসেছি? বলা হয় সৌন্দর্যের দৃষ্টি কিছু আমিও এনেছি। কি এনেছি যদিও জানি না। যা কিছু আমার ছিল বিক্রি করে ফেলেছি তা। পুরস্কার পেয়েছি কখনো, কখনো বা মূল্য পাইনি। চোখে কিছু লুকিয়ে রেখেছি তোমারই জন্যই, শুধু সেটা। দেখতেও পারো আর না দেখলেও কোনো ক্ষতি নেই। এমনিতেই সুন্দর তুমি, তার উপরে এই সাজ। যে দৃষ্টি ঝরে পড়ে তোমার উপরে থমকে দাঁড়ায়, সেটি তোমার মুখেই। সৌজন্যের হাসি যদি হাসো, তাহলেও মাধুর্য ছিটকে পড়ে হৃদয়ের পটে।
কবস্ন চুম্বন ছোঁয়ায় তোমার কোমল দেহ হয়েছে চিক্কণ, আর আঁচ যে কোনো হৃদয় দেবে নিমেষে নামিয়ে। যেমন ভেবেছি আমি, অন্যরাও তেমনি ভেবেছে। বিশেষ জনের জন্য একটি পিপাসা একমাত্র নিশানা যে। এমন অভাব কোনো আছে কি তোমার আমার এ উপহার করবে গ্রহণ? তোমার চতুষ্পার্শ্বে স্তাবক তো কত বাসনার গল্পেরও শেষ নেই। প্রেমের উত্তাপের বায়ু শুধু এক রাত, একটি মুহূর্তেই, একটি রাতেই বহু পতঙ্গ আগুনে পুড়ে মরে, প্রেমের উচ্ছ্বাসে আর প্রেমের উত্তাপে। একটি রাতেই তবু দেখা যায় নানা মোড়। এমন হতেই পারে একাকিত্ব আস্পদ, তুমিও জানো না। काश ऐसा ना हो, घेरे रहे दुनिया तुमको, और इस तरह कि जिस तरह कोई पास ना हो। आज की रात जो मेरी ही तरह तन्हा है, मैं किसी तरह गुजारूंगा, चला जाऊंगा। तुम परेशान ना हो, बाबे करम वाह ना करो, और कुछ देर पुकारूंगा, चला जाऊंगा। এমন না হয় যেন দুনিয়া তোমাকে ঘিরে রেখেছে কেবল, আর পাশে কেউ নেই। আজকে রাতটুকু আমার মতোই যেন একান্ত একাকী। আমি কোনোভাবে তা তো কাটিয়েই দেব, তারপর চলে যাব। চিন্তা করো না মোটে, করুণার দ্বারগুলো দিও না কো খুলে। মুহূর্ত মাত্রই শুধু ডাকবো তোমাকে, তারপর চলে যাব। वो कभी धूप कभी छाँव लगे, मुझको मुझे क्या क्या ना मेरा गांव लगे। किसी पीपल के तले जा बैठे, अब भी अपना जो कोई दांव लगे। एक रोटी के तअक्कुर में चला हूँ इतना कि मेरे पार किसी और ही का पाँव लगे। रोटी रोजी की तलब जिसको कुचल देती है, उसकी ललकार भी एक सहमी हुई मार लगे। जैसे देहात में लू लगती है चरवाहों को, बम्बई में यूं ही तारों की হাসি ছাও লাগে। কখনো কখনো বা রোদ, কখনো বা ছায়া, যেন আমার গ্রামটি কতই না রূপ ধরে। মনে হয় আমি পিপলতলায় বসি, তাই যদি হতো কি ভালোই হতো ভাবি। জীবিকার পিছু ছুটেই চলেছি এত, নিজের পা দুটি অন্যের মনে হয়। রোজির চিন্তা পিষে মারে যাকে, তার আস্ফালনটি মিউ ডাক মনে হয়। গরুর পালের লু লাগে যেমন গায়ে, সুন্দর তারা বোম্বের ঠিক তাই। वक्त ने किया क्या हंसी सितम, तुम रहे न तुम, हम रहे न हम। बेकरार दिल इस तरह मिले जिस तरह कभी हम जुदा न थे। तुम भी खो गए, हम भी खो गए, एक राह पे चल के दो कदम। जाएंगे कहाँ सूझता नहीं, चल पड़े मगर रास्ता नहीं। क्या तलाश है कुछ पता नहीं, बुन रहे हैं दिल ख्वाब दम बदम। वक्त ने किया क्या हंसी सितम, तुम रहे न तुम, हम न रहे हम। এমন মধুর প্রতিশোধটি চাল দিয়েছে, তুমি তুমি নেই আর আমি নেই আমার। ব্যাকুল হৃদয় মিলে তো ছিল এমনভাবেই, আমরা দুজন পৃথক হইনি কোনো কালে। তুমিও হারালে, আমিও হারিয়ে গেলাম, একই রাস্তায় দু কদম চাল থামেনি তো। কোথায় দুজন যাব যে কোনোই হদিশ নেই। এ কি কৌতুক, কোনো ঠিকানাই মিলছে না। কি যে চাই আর কি যে খুঁজি তাই তো বুঝি না। আমাদের দুটি হৃদয় তবুও স্বপন বনে। সময় মধুর প্রতিশোধটির চাল দিয়েছে, তুমি তুমি নেই আর আমি আমি নেই আর তো। दूसरा तूफान। और फिर एक रात ऐसी आई, मैं कदे बुझ गए, सारे आतिश कदे बुझ गए। मैं कदों और आतिश कदों के रकीब, एक मुजाहिद अदीब जिंदगी के लिए, जो हमेशा मशीयत से लड़ता रहा आदमी के लिए, जो खुदा का गारिबां पकड़ता रहा लड़ते लड़ते वो एक रोज़ चुप हो गया।
अपने ही एक सहीफे से मुंह ढांप से के सो गया। लेकिन उसका कलम जिसको 100 नाम है, जिसके 100 काम हैं, लड़ रहा है उसी ढंग से आज तक, चल रहा है उसी रंग से आज तक। गाह इस हाथ में का उस हाथ में, चलते चलते कई उंगलियां मुड़ गई और कई उंगलियां ने बुनी नित नई साजिशें, नित नई रस्मियां, और फिर उसको सूली पर लटका दिया। अर्श से कोई पैगाम आया नहीं, आसमानों पे उसको बुलाया नहीं। उसकी टूटी हुई पसलियां से मगर इस तरह खून रिसने टपकने लगा, रस्सियां जल गईं, साजिशें गल गईं। नूह के अहद का ये फसाना नहीं। आज की बात है, उसने नौ के ज़बां पर समंदर उठाया, उठाकर फ़ज़ाओं में फैला दिया। कोरे अर्ज को लेके मिनकर में यूं उछाला, खलाओं में लटका दिया। दाशोदर कांप उठे, बहारों बर कांप उठे, बेखबर कांप उठे, बाखबर कांप उठे। ये वो तूफ़ान नहीं डूब जाती हैं जिसमें ज़मीं, इसमें डूबी ज़मीनें उभर आती हैं। দ্বিতীয় তুফান। তারপর একটা এমন রাত এলো, মদ্যশালা বন্ধ হলো, সমস্ত অগ্নিমন্দির বন্ধ হলো। মদ্যশালা আর অগ্নিমন্দিরের এক প্রতিদ্বন্দ্বী কবি আমি, জীবনের জন্য যে ঈশ্বরের ইচ্ছার বিরুদ্ধে লড়াই করছিল মানুষের জন্য, যে খোদার সঙ্গে পাঞ্জা লড়তে লড়তে একদিন নীরব হয়ে গেল। নিজের একটি গ্রন্থ দিয়ে মুখ ঢেকে সে শুয়ে পড়ল। কিন্তু তার কলম, যার শত নাম শত কাজ, সে একই ঢঙে আজ পর্যন্ত চলছে। একই ঢঙে কখনো এই হাতে কখনো ওই হাতে চলতে চলতে কয়েকটি আঙুল মটকে গেল, আর কয়েকটি আঙুল বুনতে লাগলো ষড়যন্ত্র, নিত্য নিত্য নতুন রশ্মি, আর তাকে শুলে চড়ানো হলো। আকাশ থেকে কোনো বাণী এলো না, আকাশে তাকে ডাকা হলো না, কিন্তু তার ভাঙা হাড় থেকে এমনভাবে রক্ত ঝরতে লাগলো যে রশ্মিগুলো জ্বলে গেল, ষড়যন্ত্রগুলো পচে গেল। এটা হজরত নূর যুগের গল্প নয়, আজকের কথা। সে জিভের ডগায় সমুদ্র উঠল, উঠিয়ে ভূমণ্ডলে ছুঁড়ে দিল, পৃথিবীটাকে ঠোঁটে করে তুলল এবং শূন্যে ঘোরালো। অরণ্য ও নগর কেঁপে উঠল, মূর্খেরা কেঁপে উঠল, কেঁপে উঠল পণ্ডিতেরাও। এই সেই ঝড় নয় যে ঝড়ে পৃথিবী ডোবে, এই ঝড়ে ডুবে যাওয়া পৃথিবী আবার ওঠে। हाथ आकर लगा गया कोई, हाथ आकर लगा गया कोई, मेरा छप्पर उठा गया कोई। लग गया एक मशीन में मैं भी, शहर में लेके आ गया कोई। मैं खड़ा था कि पीठ पर मेरी इश्तिहार एक लगा गया कोई। ये सदी धूप को तरसती है, जैसे सूरज को खा गया कोई। ऐसी महंगाई है कि चेहरा भी बेच के अपना खा गया कोई। अब वो अरमान है ना वो सपने, सब कबूतर उड़ा गया कोई। वो गए जब से ऐसा लगता है, छोटा मोटा खुदा गया कोई। मेरा बचपन भी साथ ले आया, गांव से जब भी आ गया कोई। কোত্থেকে কে জুটলো একজনা, অমনি আমার আবাস গেল উড়ে। এক মেশিনে খাটতে তো কাজ পেলাম, কে একজন শহরে নিয়ে এলো। দাঁড়িয়ে আছি, হঠাৎ আমার পিঠে ইশতেহার এক লাগিয়ে দিল কে বা। এই শতাব্দী রোদকে দেখায় ভয়, সূর্যকে যেন গ্রাসী করেছে কেউ। এত আকাল, দেহটাকেই বেচে খেয়েই গেল কোন অভাগা যেন। তখন তার আর বাসনা নেই, স্বপ্নও নেই মোটে। পায়রাগুলো উড়িয়ে দিল কে বা। মানুষটা যে গেল, লাগলো এমন ছোটোখাটো খোদাই যেন গেল। বাল্যই সে সঙ্গে করে আনলো আমার, গাঁয়ের থেকে যে সেজন যখন এলো। दोपहर। ये जीत हार तो इस दौर का मुकद्दर है, ये दौर जो कि पुराना नहीं नया भी नहीं, ये दौर जो कि सज़ा भी नहीं जज़ा भी नहीं, ये दौर जिसका बज़ाहिर कोई खुदा भी नहीं।
तुम्हारी जीत अहम है न मेरी हार अहम, कि ये विदा भी नहीं है ये इंतहा भी नहीं। शुरू मरिकाएं जां अभी हुआ ही नहीं, शुरू हो तो ये हंगामे फैसला भी नहीं। पयामे ज़ेरे लब अब तक है सूरे इसरफील, सुना किसी ने अभी सुना भी नहीं। क्या किसी ने यकीन किया भी नहीं, उठा ज़मीन से कोई उठा भी नहीं। ये कारवां है तो अंजाम कारवां मालूम, कि अजनबी भी नहीं कोई आशना भी नहीं। किसी से खुश भी नहीं है कोई खफा भी नहीं, किसी का हाल कोई मुड़ के पूछता भी नहीं। দুপুর। জয় কিংবা পরাজয়, এ তো এই যাত্রাটির রীতি। যাত্রাটি নূতন নয়, খুব পুরাতন তাও নয়। এ যাত্রা শাস্ত্রীয় নয় পুণ্যফল। এ যাত্রায় ঈশ্বরও তো নেই কোনো, তাই মনে হয় তোমার বিজয় হলে কিছু নয়, পরাজয় আমারও তো তাই। যাত্রায় আরম্ভ নেই, শেষও নেই, পরিণামে জানি। জীবন সংগ্রাম সে তো এখনো হয়নি, শুধু চেনো। তাই বৃথা হইচই ভবিষ্যৎ কি হবে তা নিয়ে। দুর্দৈবের বার্তা আসে চুপি চুপি নৈঃশব্দের রূপে। কেউ যদি শুনে থাকে, কারো বা না শোনা হলে কি এসে যায়। বিশ্বাস করছে কেউ হয়তো বিশ্বাসই করেনি। কেউ বা মাটির থেকে উঠে গেছে, কেউ বা ওঠেনি। এই যদি যাত্রীদল ভাগ্য, তবে জানাই তো আজ কেউ আগন্তুক নয় অজানা বা কেউ কার প্রতি নয় সন্তুষ্ট বা কুপিত। কেউ যে কেমন আছে প্রশ্ন করতে কেউ তো থামে না। जिंदगी से गवां जावानी है, रहम अपने पे खाइए कैफी। देख कर अब कहीं घना साया, आप भी बैठ जाइए काफ़ी। जज़ाए रहम उभर देता है अजब चीज़ दौरे इशरत भी। याद अहदे वफा भी है तेरा, याद रखूँगा ये नसीहत भी। জীবন থেকে যৌবন বহু দামি, নিজেকে দয়া কৈফি পার তো করো। এখন যদি সঘন ছায়া দেখো, সেখানে যাও তুমি, গিয়ে বসো। দয়ার ভাব প্রেরণা দেয় জানি, সুখের দিন বড় অবাক করা। শপথ করা কথা রাখবো মনে তোমার, এ উপদেশ কখনো ভুলব না। ऐसा झोंका भी एक आया था कि दिल बूझने लगा, तूने इस हाल में भी मुझको संभाले रखा। कुछ अंधेरे जो मेरे दम से मिले तो थे मुझको, आफरीं तुझको कि नाम उनका उजाले रखा। मेरे से सजदे जो आबरा भी बदनाम भी है, अपनी चौखट पे सजा ले जो तेरे काम के हों। শওকত কে নাম। এমন একটা ঝাপটা এলো, মন নিভল। এমন দিনেই তুমি আমার সামলে নিলে। কিছু আধার ঝরল প্রাণের ভিতর থেকে, সাবাস তুমি তাকেই বললে নিরেট আলো। এ বন্দনা বেমক্কা আর বদনামও তো। তোমার কাছেই শাস্তি নিয়ে কাজের হব। अजनबी। ऐ हमा रंग हमा नूर हमा सोज व गदाज, बज़्म महताब से आने की ज़रूरत क्या थी। तो जहाँ थी उसी जन्नत में निखरता तेरा रूप, इस जहन्नुम को बसाने की ज़रूरत क्या थी। ये खाद खाल ये ख्वाबों से तराशा हुआ जिस्म और दिल जिस पे खाद खाल की नरमी भी निसार। खार ही खार शरारे ही शरारे हैं यहाँ, और थम थम के उठा पाँव बहारों की बहार। तशनगी जहर भी पी जाती है अमृत की तरह, जाने किस जाम पे रुक जाए निगाह मासूम। डूबते देखा है जिन आँखों में मैं खाना भी, प्यास उन आँखों की बुझे या ना बुझे क्या मालूम। है सभी हुस्न परस्त अहले नज़र सहाबे दिल, कोई घर में कोई महफिल में सजाएगा तुझे।
फकत जिस्म नहीं, शेर भी है, गीत भी है। कौन अश्कों की घनी छाँव में गाएगा मुझे। तुझसे एक दर्द का रिश्ता भी है, बस प्यार नहीं। अपने आंचल पे मुझे आश बहा लेने दे। तू जहाँ जाती है जा, रोकने वाला मैं कौन। रस्ते रस्ते में मगर शमआ জ্বালা लेने दे। আগন্তুক। বর্ণের পূর্ণতা ও বিচ্ছুরিত আলো, বাসনার দগ্ধ মন, চন্দ্রসভা থেকে কেন তুমি এলে এই মর্তলোকে? যেখানে ছিলে গো তুমি সেই স্বর্গে উপচে পড়তো লাবণ্য তোমার। এ নরকে কেন এলে বাস করবে বলে? এই গাল, এই তিলখানি স্বপ্ন দিয়ে সাজা এই দেহ, এত নম্র হৃদয় তোমার কপল ঈর্ষার দৃষ্টিহানে। এখানে তো শুধু কাঁটা, শুধু ফুলকি ওড়ে, বসন্তের শ্রেষ্ঠ পুষ্প, পথ দেখো আরো সাবধানে। তৃষ্ণা সে তো বিষ গেলে অমৃতের ভ্রমে, কোন সে মদিরা পাত্রে নিরীহের চোখ পড়ে কে জানে তা। সে চোখে দেখেছি ডুবতে মদ্যশালাগুলি, মিটবে কি তাদের তৃষ্ণা, কে জানে সে কথা। হৃদয় যাদের আছে, দৃষ্টি আছে, সকলেই রূপমত্ত জানি। তাদের ভবন আর বন্ধু জনসভা তুমি সব আলো করে দেবে। তুমি শুধু দেহ নও, তুমি কাব্য এবং সঙ্গীত। অশ্রুর ঘন ছায়ে কে গাইবে তোমাকে, বলো তাই? তোমার সঙ্গে যে শুধু বেদনার আত্মীয়তা, প্রেমের তো নয়। তোমার আঁচল দাও, চোখ মুছে ফেলি। যেখানে তোমার খুশি চলে যাও, বাধা দিতে আমি বলো কে বা। শুধু দাও পথে পথে दीप जले निते। चरागां। एक दो भी नहीं, 26 दिए एक एक करके जलाए मैंने। एक दिया का नाम आज़ादी के, उसने जलते हुए होंठों से कहा, चाहे जिस मुल्क से गेहूं मांगो, हाथ फैलाने की आज़ादी है। एक दिया नाम का खुशहाली के, उसके जलते ही ये मालूम हुआ कितनी बदहाली है, पेट खाली है मेरा, जेब मेरी खाली है। एक दिया का नाम यकजहती के, रोशनी उसकी जहाँ तक पहुँची, कौम को लड़ते झगड़ते देखा। माँ के आंचल में है जितने पैबंद, सबको एक साथ उधड़ते देखा। दूर से बीरा ने झल के कहा, तेल महंगा भी है, मिलता भी नहीं। क्या दिए इतने जला रुख के हैं, अपने घर में ना झरोखा ना मुड़ेर, ताक सपनों के सजा रखे हैं। आया गुस्से का एक ऐसा झोंका, बुझ गए सारे दिए। हाँ मगर एक दिया नाम है जिसका उम्मीद झिलमिलाता ही चला जाता है। দীপাবলি। একে একে 26টা দ্বীপ জ্বালালাম আজ। জ্বেলেছি একটি দ্বীপ স্বাধীনতা নামে। জ্বলন্ত ঠোঁটটি নিয়ে সে বলল, কোনো এক দেশ থেকে চেয়ে নেব এরকম স্বাধীনতা আমাদের আছে। আরেকটি দ্বীপ জ্বেলেছি সুখ নামে। জ্বালামাত্র আমাদের হতভম্ব বাস্তবকে আলোকিত করে বলল, পেট খালি আমার, আর পকেটও তো খালি। আরেকটি দ্বীপ ছিল ঐক্যের নামে। যতদূর গেল আলো, সম্প্রদায়গুলো দেখি হারিয়েছে ঐক্যের বাঁধন। মায়ের আঁচলে যত গেরো, একই সঙ্গে সব গেল খুলে। বিরক্ত স্ত্রী আমাকে চেঁচালেন, তেল সস্তা নয়, আর মেলেও না খুঁজে, এত দ্বীপ জ্বালিয়েছ কেন? আমাদের সে বারান্দা নেই, নেই জানালার কাঠ, স্বপ্নের তাকে বুঝি সাজিয়ে রেখেছ? ক্রোধের ঝাপটা এলো, নিভে গেল দ্বীপগুলো সব। কিন্তু একটি দ্বীপ আশা, যার নাম ঝিলমিলিয়ে জ্বলতেই থাকে। मशवरे पीरी। ये आंधी, ये तूफान, ये तेज धारे, कड़कते तमाशे, गरजते नज़ारे, अंधेरी फजाओं सांस लेता समंदर, न हमरा मिशाल न गर्द पे तारे, मुसाफिर खड़ा रहा अभी जी को मारे। এই যে বাতাস, এই যে তুফান, এই যে ভীষণ স্রোত, এই যে বজ্র, এই বিদ্যুৎ, ভয়ঙ্কর এই রূপ। রাত তো আঁধার, ফুঁসছে সাগর, মশালও নেই, সাথীও, আকাশে নেই তারা। পথিক দাঁড়াও, যুদ্ধ করো না, প্রাণ বাঁচানোই বড়। শবাব।
उसी का है साहिल उसी के कगारे, तला तुम में फंस कर जो दे हाथ मारे। अंधेरी फजा सांस लेता समंदर, यूं ही सर पटकते रहेंगे ये धारे, कहाँ तक चलेगा किनारे किनारे। যৌবন, তারই জন্য ভাঙল মাটি, তারই জন্য তীর, ঢেউয়ের সঙ্গে সংগ্রাম যার দাঁড়ের জন্য পরোয়া নেই। রাতের ঘন আধার এবং স্ফীত সমুদ্রটি, এখানেই কি ফুটবে মালা, রইবে পড়ে গা বাঁচিয়ে সমুদ্র কিনারে। पत्थर के खुदा वहाँ भी पाए, हम चाँद से आज लौट आए। दीवारें तो हर तरफ पड़ी हैं, क्या हो गए मेहरबान साए। जंगल की हवाएं आ रही हैं, कागज का ये शहर उड़ न जाए। लैला ने नया जन्म लिया है कैस कोई जो दिल लगाए। है आज जमी का गुस्ल सेहत, जिस दिल में हो जितना खून लाए। सहरा सहर लह के खो में, फिर प्यासे लबे फरात आए। সেখানেও দেখি পাথরের মতো খোদা, চাঁদের থেকেই আমরা এলাম ফিরে। দেয়াল ওখানে, চারিদিকেই তো খাড়া, কৃপালু ছায়ারা কোথায় যে গেল চলে। জঙ্গল থেকে আসছে তীব্র হাওয়া, কাগজেরই শহর না উড়ে যায়। লায়লা নিয়েছে নতুন জন্ম ফের, মজনু কোথায় হৃদয় যে তাকে দেবে। পৃথিবী আজকে করবে নতুন স্নান, খুশি মতো সব করুক রক্তদান। মরুরা রক্ত মক্ষণে যেন ফুটছে, তৃষ্ণার্তেরা ফোরাতে ফিরছে সবাই। आखिरी रात, चांद टूटा पिघल गए तारे, कतरा कतरा टपक रही है रात। पलकों आंखों पे झुकती आती है, आंखड़ियां में खटक रही है रात। आज छेड़ो ना कोई अफसाना, आज की रात हमको सोने दो। खुलते जाते हैं सिमटे से कूड़े जाल, घुलते जाते हैं खून में बादल। अपने गुलनार पंख फैलाए आ रही है इसी तरफ जंगल। कुल करो शमा रख दो पैमाना, आज की रात हमको सोने दो। शाम से पहले मर चुका था शहर, कौन दरवाज़ा खटखटाता है। और ऊंची करो ये दीवारें, शोर आंगन में आया जाता है। कह दो है आज बंद मैखाना, आज की रात हमको सोने दो। जिस्म ही जिस्म है, कफन ही कफन, बात सुनते न सर झुकाते हैं। अमन की खैर कतवाल की खैर, मुर्दे कब्रों से निकले आते हैं। कोई आपना ना कोई बेगाना, आज की रात हमको सोने दो। कोई कहता था ठीक कहता था, सरकशी बन गई है सर का शार। कत्ल पर जिनको एतराज़ ना था, दफन होने को क्यों नहीं तैयार। होशमंदी है आज सो जाना, आज की रात हमको सोने दो। শেষ রাত, চাঁদ ভেঙে গিয়েছে, তারারা গিয়েছে গলে, ফোঁটা ফোঁটা করে ঝরছে রাত। পলক চোখে ঝুঁকে পড়েছে, চোখে এসে গিয়েছে থমকে। আজকে রাতটা আমাকে শুতে দাও। খুলে যাচ্ছে জড়ানো পেঁচানো জাল, মেঘ রক্তে মিশে যাচ্ছে নিজের ফুল রঙের পাখা ছড়িয়ে। এই দিকেই আসছে জঙ্গল। দীপ নিভিয়ে দাও, রেখে দাও মদের পাত্র। আজকের রাতটা আমাকে ঘুমোতে দাও। সন্ধ্যার আগের শহর মরেছে, কে দরজা ধাক্কাচ্ছে। আরও উঁচু করো এই দেয়ালগুলো, গন্ডগোল আঙিনাতেও আসা যাওয়া করছে। আজকের রাতটা আমাকে ঘুমোতে দাও। শুধু দেহ আছে, আছে কাফন। ওরা শুনতেও পাবে না, মাথা নাড়তেও পাবে না। শান্তি সুখে থাকুক, কোতোয়ালদের কল্যাণ হোক। মরা বেরিয়ে পড়েছে কবর থেকে, কেউ আপন নয়, কেউ পরও নয়। আজকের রাতটা আমাকে ঘুমোতে দাও। কে যেন বলছিল, ঠিকই বলছিল, সকলের স্বভাবেই যেন বিদ্রোহ। মরতে যার আপত্তি ছিল না, কবরে যেতে সে তৈরি নয় কেন। আজকে শোয়াটাই বুদ্ধিমানের কাজ। আজ রাতটা আমাকে শুতে দাও। कर चले हम फिदा जान तन साथियों, अब तुम्हारे हवाले वतन साथियों।
सांस थमती गई, नब्ज जमती गई, फिर भी बढ़ते कदम को ना रुकने दिया। कट गए सब सर हमारे तो कुछ गम नहीं, सर हिमालय का हमने ना झुकने दिया। मरते मरते रहा बांकपन साथियों, अब तुम्हारे हवाले वतन साथियों। जिंदा रहने के मौसम बहुत है, मगर जान देने की रुत रोज आती नहीं। हुस्न और इश्क दोनों को रुस्वा करो, वह जवानी जो खून में नहाती नहीं। आज धरती बनी है दुल्हन साथियों, अब तुम्हारे हवाले वतन साथियों। राह कुर्बानियों की ना वीराने हो, तुम सजाते ही रहना नए काफिले। फतह का जश्न इस जश्न के बाद है, जिंदगी मौत से मिल रही है गले। बांध लो अपने सर से कफन साथियों, अब तुम्हारे हवाले वतन साथियों। खींच दो अपने खून से जमीन पर लकीर, इस तरफ आने पाए ना रावण कोई। तोड़ दो हाथ अगर हाथ उठने लगे, छूने पाए न सीता का दामन कोई। राम भी तुम ही लक्ष्मण साथियों, अब तुम्हारे हवाले वतन সাথিও। আমরা জীবন উৎসর্গ করে চলেছি সাথীরা, দেশ এখন তোমাদের কাছে গচ্ছিত সাথীরা। শ্বাস বন্ধ হতে যাচ্ছিল, নাড়ি যেন জমে যাচ্ছিল, তবু অগ্রণী পদক্ষেপকে থামতে দিইনি। আমার শিরশ্ছেদ যদি হয়েই থাকে কোনো দুঃখ নেই, হিমালয়ের মাথা আমরা নত হতে দিইনি। মরতে মরতে অহংকার ছাড়িনি সাথীরা, এখন দেশ তোমাদের কাছে গচ্ছিত সাথীরা। বেঁচে থাকার ঋতু তো অনেক, কিন্তু প্রাণ দেবার ঋতু রোজ আসে না। রূপ আর প্রেম সম্মান পায় না সেই যৌবন যার রক্তের সঙ্গে পরিচয় হয়নি। আজ পৃথিবী যেন বধূ, কমরেডরা, আজ দেশ তোমাদের কাছে গচ্ছিত সাথীরা। উৎসর্গের পথ যেন নির্জন না হয়, মিছিলের সংখ্যা যেন বাড়তেই থাকে, তুমি নতুন মিছিল সাজাতেই থাকো। বিজয়ের উৎসবের পরে এখন জীবন মৃত্যুর গলা ধরে আছে, তোমার মাথায় কাফন বেঁধে নাও সাথীরা, দেশ এখন তোমাদের কাছেই গচ্ছিত। তোমার রক্ত দিয়ে মাটিতে দাগ কাটো, এদিকে কোনো রাবণ না আসে দেখো। হাত যদি ওঠে সে হাত ভেঙে দাও, তুমি রাম, তুমি লক্ষণ সাথীরা, এখন দেশটা তোমাদের হাতেই গচ্ছিত। फिल्म हकीकत। पहला सलाम। एक चंचल झिझक, एक अलहड़ प्याम है कैफी किसी का वह पहला सलाम। फुल रुखसार के रस्मसाने लगे, हाथ उठा कदम डगमगाने लगे। रंग सा खलो खद से छलकने लगा, सर से रंगीन अचल ढलकने लगा। अजनबियत निगाहें चुराने लगी, दिल धड़कने लगा, लहर आने लगी। सांस में एक गुलाबी गिरह पड़ गई, होठ थर्राए सिमटे नजर गड़ गई। रह गया उम्र भर के लिए यह हिसाब, क्यों ना संभाला हुआ दे सका मैं जवाब। क्यों मैं बेकस्द बेअज़्म बेवास्ता दूसरी सिम्त घबरा के तकने लगा। প্রথম সাক্ষাৎ। অস্থির এক লজ্জা এবং অদ্ভুত এক বার্তা, এই ছিল তার প্রথম দেখা। কাইফি সে এক ঢং। মুখের ফুলটি রং ছড়ালো মধুর ছবির আঁকন। হাত উঠল, পা দুটি তার উঠল ঝলমলিয়ে। মুখের থেকে ছিটকে এসে রং লাগলো মনে। মাথার থেকে আচমকা ওই খুলল রঙিন ঘোমটা। অবাক করা চোখ দুটি সে লুকোলো যেন বাঁচে। জাগলো মনে কাঁপন, যেন ঢেউয়ের দলা লাগে। নিঃশ্বাস যেন বাধা পেল ওই গোলাপ রঙা বুকে। ঠোঁট থরথর করে উঠল ও চোখ তো ঢুলেই পড়ল। সারা জীবন লজ্জা যেন বইয়ে গেল শেষে। সামলে নিয়েও কেন যে আমি জবাব দিতে অক্ষম। হঠাৎ কেউ না চাইলেও আমি নম্রভাবে রইলাম, দৃষ্টিটাকে ফিরিয়ে নিলাম অন্য আরেক দিকে। कोई ये कैसे बताएं कि वो तन्हा क्यों है, वो जो अपना था वही और किसी का क्यों है। यही दुनिया है तो फिर ऐसी ये दुनिया क्यों है, यही होता है तो आखिर यही होता क्यों है।
तुम मुसर्रत का कहो या इसे गम का रेशा, कहते हैं प्यार का रेशा है जन्म का रेशा, है जन्म का जो ये रेशा, तो बदलता क्यों है। एक जरा हाथ बढ़ा लें तो पकड़ ले दामन, उनके सीने में समा जाए हमारी धड़कन। इतनी कुर्बत है तो फिर फासला इतना क्यों है। दिल बर्बाद से निकला नहीं अब तक कोई, एक लूटे घर पे दिया करता है दस्तक कोई। आप जो टूट गई फिर से बंधाता क्यों है। সে কেন এত একা, কি করে বলবে কেউ, যে জন আমারই ছিল সে কেন আরেকজনের। এই যদি এ দুনিয়া, কেন এ দুনিয়ায় কেন এরকম, এমনই যদি হয় এমনটি কেন হয় বলো। তুমি একে আনন্দের বন্ধন বলো বা দুঃখের, কিংবা বলো প্রণয়ের, সে বন্ধন আজই চিরন্তন, যে বন্ধন চিরন্তন বদলে যাবেই বা কেন তা। হাত যদি বাড়াও তো আমি ছুঁয়ে ফেলবো তোমাকে, আমার এই দুরু দুরু তোমার হৃদয়ে তুমি ধরো। এত যদি কাছাকাছি, এ দূরত্ব কেন যে রচিত। বিচূর্ণ হৃদয় থেকে কারো রেহাই তো নেই একেবারে। লুট হওয়া ঘরে বৃথা করাঘাত বুঝি না কেন তা। যে আশা ভেঙেই গেছে তাকে আর কেন বা জাগানো, জাগিয়ে কি লাভ। फिल्म अर्थ। दस्तूर बख्शिश, लबालब है कहीं सागर, कहीं खाली प्याले हैं। ये कैसा दौर है साकी, ये क्या तकसीम है साकी। नहीं पहचानता तेवर अभी तो तिश्न कामों के, तेरा दस्तूर बख्शिश लाए के तरमीम है साकी। দেবার ভঙ্গি। কানাই কানাই কোনোটা ভর্তি, কোনো পেয়ালা বা শূন্য। এ কেমন সাকি, ভাগ করবার এ কেমন রীতি তোমার। তুমি তো এখনো জানো না পিয়াসী কেমন উতলা, তোমার দেবার ভঙ্গিটি সাকি বদলাও। एक बोसा, जब भी चुम लेता हूँ इन हसीन आँखों को, 100 चिराग अंधेरे में झिलमिलाने लगते हैं। फूल क्या, शिगुफे क्या, चाँद क्या, सितारे क्या, सब रकीब कदमों पर सर झुकाने लगते हैं। रक्स करने लगती हैं मूरतें अजंता की, मद्दतों के लबस्ता गर गाने लगते हैं। फूल खिलने लगते हैं उजरे उजरे गुलशन में, प्यासी प्यासी धरती पर अब्र छाने लगते हैं। लम्हे भर को ये दुनिया जुल्म छोड़ देती है, लम्हे भर को सब पत्थर मुस्कुराने लगते हैं। একটি চুমু। যখনই তার সুন্দর চোখে চুমু দিই 100 প্রদীপ অন্ধকারে ঝলমলিয়ে ওঠে। ফুলই হোক আর কলি হোক, হোক চাঁদ বা তারা, প্রতিদ্বন্দ্বী সবাই তারই পায়ের তলে মাথা নোয়াও। অজন্তার এই মূর্তিগুলো নয় হয় নৃত্যরত, বন্ধমুখ নীরব গুহা মুখর হয়ে ওঠে। উজাড় হওয়া বাগানগুলোই ফুল ফুটতে থাকে, পিপাসার্ত ধরার উপর মেঘ ছেয়ে যায়। মুহূর্তের জন্য ধরা জুলুম ছেড়ে দেয়, মুহূর্তের জন্য পাথর হাসতে থাকে যেন। बहुरूपिणी। एक गर्दन पे सैकड़ों चेहरे, और हर चेहरे पर हजारों दाग, और हर दाग बंद दरवाजा। रोशनी इनसे आ नहीं सकती, रोशनी इनसे जा नहीं सकती। जाने किस कोख ने जना इसको, जाने किस सहन में ज़बान हुई, जाने किस देश से चली कमबख्त। वैसे ये हर ज़बान बोलती है, ज़ख्म खिड़की की तरह खोलती है, और कहती हैं झांक कर दिल में, तेरा मजहब, तेरा अजीम खुदा, तेरी तहजीब के हसीन सनम, सब को खतरे ने आज घेरा है, बाद उनको उनके जहां अंधेरा है। सर्द हो जाता है लह मेरा, बंद हो जाती हैं खुली आंखें। ऐसा लगता है जैसे दुनिया में सभी दुश्मन है, कोई दोस्त नहीं। मुझको जिंदा निगल रही है ज़मीं। ऐसा लगता है राक्षस कोई, एक गागर कमर में लटकाकर आसमां पर चढ़ेगा आखिर शब। नूर सारा निचोड़ लाएगा, मेरे तारे भी तोड़ लाएगा। ये जो धरती का फट गया सीना और बाहर निकल पड़े हैं जौलुश,
मुझसे कहते हैं तुम हमारे हो। मैं अगर इनका हूं तो मैं क्या हूं? मैं किसी का नहीं हूं, अपना हूं। मुझको तन्हाई ने दिया है जन्म, मेरा सब कुछ अकेलेपन से है। कौन पूछेगा मुझको मेले में, साथ जिस दिन कदम बढ़ाऊंगा, चाल में अपनी भूल जाऊंगा। ये और ऐसे ही चांद और सवाल ढूंढने पर भी आज तक मुझको जिनके माँ बाप का मिला ना सुराग, जहन में ये उंडेल देती है, मुझको मुट्ठी में खींच लेती है। चाहता हूँ कि कत्ल कर दूँ इसे वार, लेकिन जब इस पे करता हूँ मेरे सीने पे जख्म उभरते हैं। मेरे माथे से खून टपकता है, जाने क्या मेरा इश्का रेशा है। आंधियों में आजान दी मैंने, शंख फूंका अंधेरी रातों में। घर के बाहर सलीब लटकाई, एक एक दर से इसको ठुकराया। शहर से दूर जाके फेंक आया और ऐलान कर दिया कि उठो, बर्फ भी जम गई है सीनों पर, गर्म बोसों से इसको पिघला दो। कर लो जो भी गुनाह वो कम है, आज की रात जश्न आदम है। ये मेरी आस्तीन से निकली, रख दिया दौड़ के चिराग पे हाथ। मल दिया फिर अंधेरा चेहरे पर, होंठ से दिल की बात लौट गई। दर तक आके बारात लौट गई। इसने मुझको अलग बुला के कहा, आज की जिंदगी का नाम है खौफ। खौफ ही वो जमीन है जिसमें फिर के उगते हैं, फिर के पलते हैं, धारे सागर से कट के चलते हैं। खौफ जब तक दिलों में बाकी है, सिर्फ चेहरा बदलते रहना है, सिर्फ लहजा बदलते रहना है। कोई मुझको मिटा नहीं सकता, जश्न आदम मना नहीं सकता। বহুরূপিণী। একটি গলার উপর মুখ তো শত শত, সব মুখে আছে হাজার হাজার দাগ। সব দাগই যেন বন্ধ দুয়ার, যার মধ্য দিয়ে আলো ঢুকতে পারে না বেরোতে। কে জানে কে গর্ভ লালন করেছে একে, কে জানে বড় হলো কোন আঙিনায়, সে কোন দূরদেশ থেকে এসেছে এ হতভাগা কে বা জানে। সব ভাষাই সে বলতে পারে। হৃদয়ের দিকে চেয়ে সে বলে, তোমার ধর্ম মহান ঈশ্বর, তোমার এ সংস্কৃতির সুন্দর পুতুল সমস্তই বিপন্ন আজ। তাদের পিছনে অন্ধকার। ঠান্ডা হয়ে যায় বুঝি শোনিত আমার, খোলা চোখ বন্ধ হয়ে যায়। মনে হয় যেন দুনিয়ায় বন্ধু তো কেউ নেই, শুধু শত্রু আছে। আমাকে মাটি দেখো জানতে গিলে নিল। মনে হচ্ছে রাক্ষস কোনো কোমরে পাত্র বেঁধে নিঃশান্তে আকাশে উঠে যাবে, আলোর আনন্দ সব লুটে নেবে। আমার যে তারা, ওগুলো তাও খুবলে নেবে। ধরিত্রীর ওই যে বুকটা, তার থেকে বেরিয়ে পড়েছে ওই জৌলুস যা মানুষের। আমাকে বলছে তুমি অবশ্য আমারই। আমি যদি তাই হই তবে আমি কে? আমি তোর আর কারো নই, আমি নিজেই নিজের। আমাকে দিয়েছে জন্ম একাকিত্ব, আমার সকল কিছু একাকিত্ব থেকে। আমার মেলায় বলো কে খুঁজবে আমাকে? যেদিন চলার শুরু হবে নিজের চলার পথ নিজে ভুলে যাব। এই প্রশ্ন এবং আরও এরকম প্রশ্ন আমি খুঁজলেও বাপ মার চিহ্ন নেই এমন অবলা। আমার ভাবনাগুলো আমাকে অবশ করে মুঠোর মধ্যে চেপে ধরে। আমি চাই ওর টুটি টিপে ধরে আঘাত দিতেই, কিন্তু খতম বেরিয়ে আসে আমার মাথায় ঝরে রক্ত টুপটাপ। কে জানে আমার সঙ্গে সম্পর্কটাই কী যে তার। তুফানের মধ্যে আমি আজান দিয়েছি, শঙ্খধ্বনি করেছি ঘন রাতে, ঘরের বাইরে ক্রস টাঙিয়েছি, সকলে দেখুক এই ইচ্ছেটি নিয়ে। সব ঘর থেকে আমি এগুলো বাইরে এনে চেয়েছি শহর থেকে ফেলে দিতে। ঘোষণা করেছি, জাগো, তোমার হৃদয় থেকে রূপের আস্তরণ ফেলে দাও, চুম্বনের তাপে উষ্ণ করে নাও। যত দোষ করতে পারো করে নাও দেখি, আজকের রাতে কিন্তু মানুষের উৎসবটা করে নিতে দাও। এ বেরোলো অস্তিনের থেকে, রাখলাম দীপ্তিতে দৌড়ে গিয়ে হাত। মুখে ফের মেখে নেই সেই অন্ধকার, ঠোঁট থেকে ফিরে গেল হৃদয়ের কথা। বরযাত্রী ফিরে গেল দৌড়ের কাছে এসে, আমাকে আড়ালে নিয়ে গিয়ে বলে গেল, জীবনের নাম আজ ভয়। এরই থেকে ভেদ আর সাম্প্রদায়িক বোধ।
সাগরের থেকে ঢেউ নিজ পথে দেখে। যতক্ষণ ভয় রইবে মনে বাসা বেঁধে, আমাকে বদলাতে হবে আমার চেহারা, আমার বলার ভঙ্গি, আমার জবান, তাহলে আমার ক্ষতি করবে না কেউ। মানব উৎসবও রইবে অধরা। एहतियात। अब तुम आगोश तसव्वर में भी आया ना करो, मुझसे बिखरे हुए गेसों नहीं देखे जाते। सुर्ख आंखों की कसम, कांपती पलकों की कसम, थरथराते हुए आंसू नहीं देखे जाते। अब तुम आगोश तसव्वर में भी आया ना करो, छूट जाने दो जो दामने वफा छूट गया। क्यों ये नजीदा खिरामी पे पशिमा नजरी, तुमने तोड़ा तो नहीं रीशे दिल टूट गया। अब तुम आगोश तशव्वर में भी आया ना करो, मेरी आहों से ये रुखसार ना कुम्हल जाए। ढूंढती होगी तुम्हें रस में नहाई हुई रात, जाओ कलियां ना कहीं सेज के मुरझा जाए। अब तुम आगोश तसव्वर में भी आया ना करो, मैं इस उजड़े हुए पहलू में बिठा लूँ ना कहीं लबे शीरी का नमक, आरिज़ नमकीस की मिठास, अपने तरसे हुए होंठों से चुरा लूँ ना कहीं। अब तुम आगोश तसव्वर में भी आया ना करो, तुमको ये रस्म भी दुनिया ना निभाने देगी, बढ़ के दामन से लिपटे जाएगी यूं ताज़ा बहार, मेरी आगोश तसव्वर में ना आने देगी। সাবধানতা। এখন তুমি এসো না আর কল্পনার এই কোলে, আলু থালু বেশ তোমার এই দেখতে পারি না, লালচে চোখের দিব্যি এবং কম্প্র চোখের পাতার অশ্রুজলের বন্যা তোমার সইতে পারি না যে। এখন তুমি এসো না আর কল্পনার এই কোলে, শপথ বাঁধানো খোলেই যদি খুলতেই দাও প্রিয়ে, হাবভাবের এই চলার দিকে লুকিয়ে চোখ মেলা, না ভাঙলেও মনের বাঁধ তো আপনি ভেঙে গেছে। এখন তুমি এসো না আর কল্পনার এই কোলে, আমার দীর্ঘশ্বাসে তোমার গালটি তুবড়ে না যায়, খুঁজছে তোমার স্নিগ্ধ স্নাত আমাদের এই রাত তোমায়। যাও তোমার ওই শয্যা কুসুম শুকিয়ে যাবার আগে। এখন তুমি এসো না আর কল্পনার এই কোলে, নির্জন এক কোণে তোমায় নিয়ে বসবো নাকি, তোমার ঠোঁটের মধুরতা, তোমার গালের শোভা, পিপাসু ওই ঠোঁটটি যদি চুরিয়ে করে ফেলে। এখন তুমি এসো না আর কল্পনার এই কোলে, দুনিয়া তোমার হয়তো এ কাজ করতে দেবে না কো তোমায়, বসন্তটির দু বাহুতে তোমায় নেবে ঘিরে, কল্পনার এই কোলে তোমায় আসতে দেবে না কো। की है कोई हसीन खता हर खता के साथ, थोड़ा सा प्यार भी मुझे दे दो सजा के साथ। अगर डूबना ही अपना मुकद्दर है तो सुनो, डूबेंगे हम ज़रूर मगर ना खुदा के साथ। मंजिल से वो भी दूर था और हम भी दूर थे, हमने भी धुल उड़ाई बहुत रहनुमा के साथ। रक़्स सबा के जश्न में हम तुम भी नाचते, ऐ काश तुम भी आ गए होते सबा के साथ। ऐसा लगा गरीबी की रेखा से हूँ बुलंद, पूछा किसी ने हाल कुछ ऐसी अदा के साथ। বহু ভুলের মধ্যে আমার হয়তো মধুর একটি শাস্তি দিও ইচ্ছে মতো, তারই সঙ্গে একটু ভালোবাসা। তুমি যদি ডোবাতে চাও ডুবিও, ক্ষতি নেই, ডুববো আমি, ডুববো, তবে মাঝি রইবে সাথে। গন্তব্যের থেকে সে তো দূরেই ছিল আমারও, তো অনেক ধুলো উড়িয়েছি তো পথবাসীর সাথে। পুবাই নাচে আমরা দুজন নাচতাম ঠিক মতোই, তুমি যদি ঝড়ের সঙ্গে আসতে রাজি হতে। মনে হলো দারিদ্র্যের এই রেখার যে উঁচুই আছি, সেই সম্ভ্রম নিয়ে কে বা কুশল প্রশ্ন করল। नजरे जाफरी। रहे जो रहता है बेजार बागमां तुझसे, बहार तुझसे, सबा तुझसे, गुलिस्तां तुझसे, सुकूते गम को मिली ज़ुर्रते बयां तुझसे, कलाम तुझसे, सुखन तुझसे, दास्तां तुझसे, हर एक सफ़हाए किरतास गुलिस्तां तुझसे, हर एक बुलबुले तस्सार नगमा खां तुझसे।
नज़म तुझसे, माँ हो महरो कह कशां तुझसे, हुई ज़मीन सुखन रश के आसमां तुझसे, बहुत सबूक थी तारुजू ये शेर तुझसे, खुशा की आज है पल्ला बहुत गरां तुझसे, फ़ज़ाए तीरा में जुगनू तेरे तरानों के, हर एक कतरे शबनम शरार तुझसे, फ़ज़ा में तूने बिखेरे हैं इनकलाब के गीत, दयार गींधी में लेनिन की दास्तां तुझसे, रमूज हिकमत इकबाल तूने समझाए, हुआ है इश्क का सीरे निहा आया तुझसे, तुझे चमन में कहीं आशियाँ मिले ना मिले, चले रवायत तामीर आशियाँ तुझसे, गुलाम हो वो या स्वतंत्र भारत हो, खफा खफा रहें दोनों के रुकमरां तुझसे, वो आज ढूंढते फिरते हैं तेरे नक्श कदम, गुजर रहे थे जो कल तक कशां कशां तुझसे, बस इस दुआ पे गज़ल ये तमाम होती है, यूं ही सजी रही ये बज़्म दास्तां तुझसे, करीब इतना हूँ तुझसे कि कहना मुश्किल है, मैं ज़िंदगी में मिला हूँ कहाँ कहाँ तुझसे। মালি যদি রুষ্টও হয় তোমার উপর হোক না, বসন্ত তোমার থেকেই, মলয় বাতাস ফুলের গুচ্ছটিও তাই, বোবা দুঃখ তোমার কাছেই পেয়েছে তো ভাষা, লেখা তোমার থেকে, কাব্য তোমার থেকে, গল্প তোমার থেকেই, সাদা পাতা রঙে তরল তোমার হাতেই, বুলবুলের চিত্রে দেখি তুমি তাদের গাওয়াও, চাঁদ সূর্য ছায়াপথে তো তোমারই আনা, আকাশ তাকায় অশ্বা নিয়ে যখন তুমি লেখো, কাব্যের মান তোমার জন্য আজকে অনেক উঁচু, অভ্যর্থনা তোমার দিকেই ঝুঁকে পড়েছে দেখি, জোনাকির মতো তোমার কাব্য রাতকে করে আলো, ভোরের শিশির আগুন ভরা তোমারই কল্পনায়, বিদ্রোহ সঙ্গীতের ফুলকি, জোনাকির মতো তোমার কাব্য রাতকে করে আলো, ভোরের শিশির আগুন ভরা তোমারই কল্পনায়, বিদ্রোহ সঙ্গীতের ফুলকি ছড়িয়েছ সবখানে, গান্ধীর দেশে লেনিনের ডাক এনেছ তুমি, ইকবাল নিয়ে রহস্যজাল তোমার হাতেই ছিন্ন, রহস্য যা প্রেমকে ঘিরে প্রকাশ করেছ তুমি, উদ্যানে নীর মিলুক না মিলুক তুমি প্রেরণা দিয়েছ নীর রচনার, তা জানি, স্বাধীন এবং পরাধীন ভারতে শাসককুল তোমার উপর মোটেই তুষ্ট ছিল না সে কথা জানা, আজকে যারা তোমার পদচিহ্ন খুঁজে ফেরে তারা সেদিনও তোমার থেকে দূরে থাকতেই চাইতো, বন্ধুত্বের চক্রখানি চলুক ঘুরে ঘুরে, এই আশাতেই এই গজলটি লিখলাম খুশি মনে, আমি তোমার এতই কাছে বলাই কঠিন, দীর্ঘ জীবনে তোমার সঙ্গে কোথায় দেখা হয়নি। औरत उठ मेरी जान, मेरे साथ ही चलना है तुझे, कल्ब माहौल में लफ्ज़ों शर्र जंग है आज, हौसले वक्त के और जिस्त के यक रंग है आज, अब गिनों में तपा बलबले संग है आज, हुस्न और इश्क हम आवाज़ों हम आहंग है आज, जिसमें जलता है उसी आग में जलना है तुझे, उठ मेरी जान मेरे साथ ही चलना है तुझे, ज़िंदगी जहद में है सब्र के काबू में नहीं, नब्ज़ हस्ती का लहू कांपती आंसू में नहीं, उड़ने खूलने में नकहत खमे गैसू में नहीं, जन्नत एक और है जो मर्द के पहलू में नहीं, उसकी आज़ाद रविश पर भी मचलना है तुझे, उठ मेरी जान मेरे साथ ही चलना है तुझे, गोशे गोशे में सुलगती है चीता तेरे लिए, फर्ज का भेस बदलती है क़ज़ा तेरे लिए, कहर है तेरी हर एक नर्म अदा तेरे लिए, कहर है जहर ही जहर है दुनिया की हवा तेरे लिए, रुत बदल डाल अगर फूल ना फलना है तुझे, उठ मेरी जान मेरे साथ ही चलना है तुझे, कद्र अब तक तेरी तारीख ने जानी ही नहीं, तुझ में शोले भी है बस अश्क फिसानी ही नहीं, तू हकीकत भी है दिलचस्प कहानी ही नहीं, तेरी हस्ती भी है एक चीज़ जवानी ही नहीं, अपनी तारीख का उन्वान बदलता है तुझे,
उठ मेरी जान, मेरे साथ ही चलना है तुझे। तोड़कर रस्म के बूथ बंद कदामत से निकल, जोफ इशरत से निकल, रहम नज़ाकत से निकल, नफ्स के खांचे खींचे हुए हल्के अजमत से निकल, ये भी एक कैद ही है, कैद मोहब्बत से निकल। राह की खार है, राह का खार ही का गुल भी कुचलना है तुझे। उठ मेरी जान, मेरे साथ ही चलना है तुझे। तोड़ ये अज शिकन दगदागे पांद की तोड़, तेरी खातिर है जो जंजीर वो सौगंध की तोड़। तौक ये भी जमरूद का गुलबंद भी तोड़, तोड़ पैमाना मर्दान ही खिरदमंद भी तोड़। बन के तूफान छलकना है, उबलना है तुझे। उठ मेरी जान, मेरे साथ ही चलना है तुझे। तो फलातूनो अरस्तू है तू जहरा परवां, तेरे कब्ज़े में है गर्द, तेरी ठोकर में ज़मीं। हाँ उठा, जल्द उठा पाए मुक़द्दर से जरवीं, मैं भी रुकने का नहीं, वक्त भी रुकने का नहीं। लड़खड़ाएगी कहाँ तक कि संभलना है तुझे। उठ मेरी जान, मेरे साथ ही चलना है तुझे। नारी, ওঠো রমণীয়া, আজ তোমাকে চলতে হবে আমার সঙ্গেই। হাওয়ায় হাওয়ায় আজ বিদ্রোহের ফুলকি ছুটে চলে। সময় ও জীবনের একই পণ আজ, পাথরের ঘূর্ণি আজ কোমল মদিরা পাত্র ঘিরে। আগুন জ্বলছি আমি আগুনে, তোমাকে জ্বলতে হবে সেই আগুনেই। ওঠো রমণীয়া, আজ তোমাকে চলতে হবে আমার সঙ্গেই। জীবন যুদ্ধেই যেন ধৈর্য আর নিয়ন্ত্রণে নয়, জীবনের ধমনীতে রক্ত শুধু কম্পমান অশ্রুজল নয়। ওড়ার বিস্তারে আছে সুগন্ধ, যা নেই কেশ দামে। স্বর্গ যা আছে সে তো পুরুষের আলিঙ্গনে নয়, তারই মুক্ত ছন্দে ছন্দে তোমাকে নাচতে হবে যেন। ওঠো রমণীয়া, আজ তোমাকে চলতে হবে আমার সঙ্গেই। কোণে কোণে ধিকি ধিকি চিতা জ্বলে তোমার জন্যই, তোমার কাজের সাজ মৃত্যু বদলে দেয়। হাবভাব তোমারই ধ্বংস আমন্ত্রণ, তোমার জন্য ধরা বিষ ছাড়া আর কিছু নয়। ফুটতে চাইলে তুমি ঋতু বদলে দাও। ওঠো রমণীয়া, আজ তোমাকে চলতে হবে আমার সঙ্গেই। ইতিহাস জানে নাই তোমাকে সম্মানটুকু দিতে। তোমার তো শুধু নয় অশ্রুজল জ্বলন্ত আগুন কাঠি, তাও তোমার যৌবন শুধু নয়, তোমার অস্তিত্ব তাও দামি। ইতিহাস শিরোনাম তোমাকে বদলে দিতে হবে। ওঠো রমণীয়া, আজ তোমাকে চলতে হবে আমার সঙ্গেই। ঐতিহ্যের কারাগার ভাঙো, মন ছাড়া মহত্বের বন্ধন ভেঙে দাও তুমি। প্রেমের বাঁধনও বাধা, সে বাঁধন ভাঙো, শুধু কাঁটা নয় ফুলও একই সঙ্গে দলো। ওঠো রমণীয়া, তোমাকে চলতে হবে আমার সঙ্গেই। কোনটা সঠিক সেই সংশয় সন্দেহ ভাঙো, যে শপথ বন্ধন সে বন্ধনও ভেঙে দাও তুমি। এই মণিহার সে তো জাঙালের মতো, তাও ভাঙো। জ্ঞানীদের গড়ে দেওয়া মানদণ্ড ভাঙো, ঝড় হয়ে আমার সঙ্গেই তুমি চলো। ওঠো রমণীয়া, তোমাকে চলতে হবে আমার সঙ্গেই। অ্যারিস্টটল তার দর্শন তুমি, তুমি রূপের প্রতীক, আকাশ তোমার তালু, কপাল তোমারই পদতলে। ওঠো আর ওঠাও কপালখানি নিয়তির চরণের থেকে। আর কতদিন রবে কম্পমান, স্থির হও দেখি। ওঠো রমণীয়া।